여러분 안녕하세요. 식감 좋은 영어 학습 아삭영어입니다. 오늘은 33번을 빠르게 정리해 보도록 할게요. 기술 혁신 덕분에 음악이 이제 경험되어질 수 있습니다. 더 많은 사람들에 의해서 더 많은 시간 동안 이전보다 더 대중의 이용 가능성은요, 부여해 왔어요. 제공해 왔다라는 것이죠. 개인들에게 들어본 적이 없는, 즉 유례 없는 통제권을 그들 자신의 음향 환경에 대한 유례 없는, 이제까지 들어본 적 없는 통제권을 개인들에게 부여해 왔다라는 거예요. 대중의 이용 가능성이. 그렇죠? 기술 혁신 덕분에 어디에 언제 어디서나 그 녹음된 음악을 들을 수 있잖아요. 그러나 그것은 대중의 이용 가능성은 또한 직면하게 했습니다. 이 개인들에게 동시에 이용 가능하도록 하는 것. 무수히 많은 음악의 장르. 그래서 무수히 많은 음악의 장르를 동시에 이용 가능하도록 그들에게 직면하게 한 거예요. 이제 동시에 이제 무수히 많은 음악을 동시에 이용 가능하게 하는 이 환경에 여기에 이제 개인들은 순응해야만 해요. 자기 자신들을 순응시켜야만 하게 된 겁니다. 사람들은 시작합니다. 필터링 하기를, 그리고 조합하기를 시작하는 거예요. 그들의 디지털 도서관을. 뭐뭐처럼 그들이 과거에 했던 것처럼 무엇을 가지고 그들의 물리적인 음악적 컬렉션을 가지고, 그렇죠? 그들의 물리적 음악, CD 같은 거 있죠? CD나 테이프 같은 거. 선생님이 어렸을 때는, 학창 시절 때는 CD 막 소장하고, 그 다음에 테이프 소장하고 이랬거든요. 그래서 그들이 그들의 물리적 음악적 소장품, 즉 컬렉션을 가지고 했던 것처럼 이제는 그들의 디지털 도서관을 걸러내고, 안 듣고 싶은 거 걸러내고, 그다음에 또 이것저것 이렇게 자기의 입맛에 맞게 이렇게 조직화하는 길을 시작을 했다는 거예요. 즉 조합하기 시작했다는 거죠. 그러나 차이점이 있어요. 어떤 차이점이냐? 동격에 위치 안 된다는 거 확인하시고요. 선택이 놓여 있게 된 거예요. 그들 자신의 손에 놓여 있게 되는 이 차이가 있다라는 거예요. 자, 요거는 이제 뒷문장을 한번 보세요. 과거에는요, 히트곡은 어디에서 많이 틀어줬냐면요, 방송국에서 많이 틀어줘야 그게 히트곡이 됐어요. 지역 방송국이라든가. 또는, 음악 배급업자가 CD로 발매를 하지 않으면 그 음악을 들을 수가 없었죠. 그러니까 이제 여기서는 이제 음악 배급업자들의 제한된 소장품, 즉, 컬렉션에 국한받지 않고 지역 라디오 프로그램에 의해 안내받지도 않고 최신곡에 사전에 선택하는 사람으로서, 즉 최신곡을 사전에 선택하는 존재로서 지역의 라디오 프로그램에 의해서 안내받지도 않고, 이제는 어때요? 개인들이 엄청난 음악을 마음대로 들을 수 있는 이 상황이 되었으니까 이 개인들은 능동적으로 골라야 돼요. 그리고 결정을 해야만 해요. 그나 그녀의 음악적 선호도, 자신이 좋아하는 음악을 선택하고 결정을 해야 된다는 거죠. 따라서 적절한 음악에 대한 검색, 즉 선택은, 찾는 것은 is associated with, 관련되어 있습니다. 뭐와 관련되어 있냐? considerable, 굉장히 중요한 단어예요. 상당한 노력과 관련되어 있습니다. 과거에는 뭐 방송국에서 많이 틀어주고 또 음악 배급업자가 이렇게 풀어준 것만, 즉 배급한 것만 들으면 됐는데, 이들이 알아서 선별해주고 들려줬는데, 지금은 그 선택권이 누구에게 온 거예요? 그렇죠. 개인들한테 온 거죠. 그러니까 개인들한테 그 선택권이, 무수히 많은 음악을 들을 수 있고 고르고 필터링하고 내 입맛에 맞게 조합하고 이런 선택권들이 개인들한테 왔기 때문에 어때요? 이제 상당한 노력을 누가 기울여야 된다는 거예요. 자기의 입맛에 맞는 음악을 찾기 위해서는, 그렇죠, 개인들이 상당한 노력을 기울여야 된다는 것입니다. 네, 지금까지 공부한다고 고생 많으셨고요. 열심히 복습하시고 좋은 성적 받으세요.